อนแรกหั่นบ่าวจันสิมาบ้านเนาะ ตอนก่อนสิมาบ้านหั่น ก็คิดไว้อยู่ คิดไว้ในใจอยู่ ว่า โอ้ สิชวนบ่าวเจ็บบ่มา บัดนี้มาเบิ่งการเป็นอยู่เฮาก็ โอ้ บ่ปานใดว่ะ คิดว่า อันนี้คิดไว้ในใจดอก แต่ว่าเพื่อนหั่น เพื่อนบ่ได้เว้า แม่ ลูกไผเจ้าว่าตู้อันนั้นเท่ว่าซั่น ตู้ซักผ้า ว่าสิซักเครื่อง เฮ็ดให้เบิ่งแหน่เบิ่ง สบาย สบายดี สบายดีนะ พี่น้องเอ้ยเนาะ คิดว่าแม่นช่าง ตื่นเช้ามา หายผัว บ่าวจันกำลังนอนอยู่ ตื่นขึ้นมาก็หายผัวเนาะ หายย้อนซัง นี่ ตู้ซักผ้านี่มันบ่ได้ แต่ปิดไว้ อย่าเพิ่งพูด ตู้ซักผ้าบ่ได้ เฮ็ดจะได้ก็บ่ได้ เฮ็ดจะได้ก็บ่ได้ เออ ว่าแต่มันตายแล้วเพิ่นว่า เนาะ เข้าใจอยู่บ่ เพิ่นก็ซักแล้ว เพิ่นก็ซักแล้วแหละ สิปั่นแห้ง เอาน้ำเอาซังใส่คักแน่เลย ปั่นแห้ง บัดนี้ ว่าสิปั่นแห้งบัดนี้ มันปั่นบ่ได้ ย้อนหยังฮู้บ่ทุกคน ปิดไฟแล้วก็ปั่น หายผัว แล้วก็เถียงบ่าวจัน เฮาว่าไฟมันบ่เข้า เวลาหมุนนี่มันบ่ปิ้นนี่ คันมันมีไฟมันสิปิ้นแบบนี้ เฮาว่าจังซี่ทุกคน เพิ่นว่าเจ้าเฮียนมาแต่ไสว่าซั่น เถียงเฮายังไง นี่ มันก็ปิ้น มันต่อให้บ่มีไฟมันก็ปิ้นเลยนี่ บ่มีน้ำ บ่แม่นบ่มีไฟ เออ ต่อให้บ่มีน้ำมันก็ปิ้นหั่นเด้ แต่นะอย่าเถียงเด้อ เป็นบทเรียนเด้อ ประสบการณ์เฮามากมายกว่าเจ้าอีก ฮะ โดย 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 โอ้ย เถียง เถียงขนาดนี้ เถียง เฮ้ย เอา พี่น้องเอ้ยเนาะ มื้อนี้ก็สิมาเล่าอันนี้ให้ทุกคนฟัง อ้าว กราบทักทายสวัสดีเบิดสุขุสุคนเนาะ มื้อนี้มาพบพ้อกับจันทพรคือเก่าพี่น้องเอ้ย กินอาหารเช้าที่สวนเนาะ แล้วสิออกเดินทาง เสียสวนหวาน ไปในเมืองเนาะ มื้อนี้ก็อยากมาเว้าเรื่องเพื่อนน้อยหนึ่งเนาะพี่น้องเนาะ ตอนแรกหั่นบ่าวจันว่าสิชวนบ่าวเจ็บมาพี่น้องเอ้ยเนาะ โอ้ บ่ได้ ไม่ได้บ่ บีบ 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 ไม่ กราบทักทายสบายดีไหมบ้าน พอได้มีคลิปลงตอนเช้า ติดเชื้อไปเนาะ เรื่องซัก กราบทักทาย เรื่องบ่เห็น สบายดีตอนเช้าเด้อทุกคนเด้อ มื้อนี้เป็นมื้อวันจันทร์ เป็นวันที่เท่าใด วันที่ 2 บ่ มื้อนี้วันที่ 2 วันที่ 3 3 มื้อนี้เป็นวันที่ 3 พี่น้องเนาะ ยินดีต้อนรับเข้าสู่ช่องจันทพรเด้อพี่น้องเด้อ มากินข้าวนำกันตอนเช้า เสสวนวานนี้ มื้อคืนนี้เนาะ กินบ่เบิด เลยว่าได้มากินตอนเช้าเนาะ มื้อนี้บ่าวจันมีเรื่องอยากเว้าหน่อยหนึ่งเนาะพี่น้องเนาะ ตอนแรกหั่นบ่าวจันสิมาบ้านเนาะ ตอนก่อนสิมาบ้านหั่น ก็คิดไว้อยู่ คิดไว้ในใจอยู่ ว่า โอ้ สิชวนบ่าวเจ็บบ่มา บัดนี้มาเบิ่งการเป็นอยู่เฮาก็ โอ้ บ่ปานใดว่ะ คิดว่า อันนี้คิดไว้ในใจดอก แต่ว่าเพื่อนหั่น เพื่อนบ่ได้เว้า เพื่อนเจ็บบ่ได้เว้าพี่น้อง แต่บ่าวจันคิดเอง ย้อนหยัง เพราะว่าบ่าวเจ็บเป็นคนแบบ อยู่อากาศร้อนบ่ค่อยได้ อีกอย่างก็สถานที่ก็คือทุกคนเห็นนั่นแหละเนาะ เฮือนซานบ้านช่องมันก็บ่ปานใดพี่น้องเอ้ยเนาะ ถ้าถามว่าคันร้อนแล้วเปิดพัดลมหั่นได้บ่เนาะ ก็บ่ฮู้คือกันว่าสิมักบ่พัดลม พัดลมตั้งสี่หน่วยพุ้นอยู่เฮือนพี่น้องเนาะ แต่ว่าย้านว่ามักอากาศแบบแอร์แบบนี้ เฮาย้านว่าบ่าวเจ็บมาบ่ได้ แต่เทื่อหน้าหั่นสิชวนมา ถ้าว่า แต่บ่เป็นหยัง ส่ำได้อยู่เนาะพี่น้อง อันนี้ฝากไปถึงบ่าวเจ็บเด้อเนาะ ว่าอยู่ได้บ่แบบนี้ เฮือนซานบ้านซองคือเห็นนี่แหละ สิพออยู่ได้อยู่บ่ เฮือนซานก็เป็นตาอยู่อยู่บ่เนาะ ก็ส่ำบ่าวจันก็นอนได้พอแล้ว แต่ว่าสาว่ามันเป็นตาอยู่บ่ก็บ่ปานใดหั้นแหละทุกคนเอ้ยเนาะ เฮือนซานบ้านซองฮกเฮือ บ่อนอยู่บ่อนนอนก็บ่ค่อยมี คือปูเสื่อปูผ้าเสื่อนอนเลยพี่น้องเอ้ยเนาะ ตามสบายเลย มีแต่แม่หั้นมีห้องนอน แต่ว่าบ่าวจันหั้นบ่มีเด้อพี่น้องเด้อ เนาะ นี่ฝากบอกไปถึงบ่าวเจ็บเนาะพี่น้องเนาะ ว่าได้บ่เพื่อนมาอยู่แบบนี้เนาะ อากาศก็ร้อน แต่ว่ายุ่งยากนำแนวอื่นก็บ่ปานใดดอก ข้าวน้ำตำปลาก็บ่ เสื้อผ้าแพรก็ซักเองหั้นแหละ มีตู้ซักผ้าอยู่เนาะ อันนี้คันว่าเทื่อหน้าบ่าวเจ็บสิมาหั้นนะ บ่าวจันสิบอกก่อน บอกล่วงหน้าก่อนเนาะ ว่าบ่อนอยู่บ่อนนอนหั้นบ่ปานใด มีแต่ว่าปูผ้าเสื่อนอน แล้วกางมุ้ง แล้วก็เปิดพัดลมนี่ได้ ได้ง่าย เนาะ ง่ายอยู่จังซั่น แต่ว่าได้อยู่ได้แล้ว สบายแล้วเพื่อนเอ้ยเนาะ แล้วบ่าวจันก็ได้ติดต่อหาคนที่เฮ็ดสายยูทูบเบอร์นี่อยู่ อยู่อัตตปือก็มีอยู่พี่น้องเอ้ยเนาะ แล้วก็คันสิเดินทางไปสามไซก็ได้อยู่ เดินทางไปห่างไกลซอกหลีกแต่ละเมืองหั้นนะ เพราะว่าเมืองอยู่อัตตปือนี่นะ เมืองนั้นหาเมืองนั้นเมืองนี้มันบ่ได้ไกลกันปานใด ประมาณ 40 กิโล 30 40 30 40 ประมาณนี้เนาะ มันก็สิไปได้ง่ายอยู่เนาะ แต่บ่ต้องห่วงดอก เรื่องนี่แหละ การอยู่การกินก็ใช้นำกัน กินนำกันพี่น้องเอ้ยเนาะ แม่บ่าวจันก็เมือตลาดทุกมื้ออยู่ ก็มีแต่ว่าซอยกันเนาะ การอยู่การกินบ่เป็นหยัง ที่พักที่เช่าก็คือเห็นหั้นแหละ คือฮู้ว่ามันเฮือนซานบ้านช่องก็บ่ทันแล้ว ก็สิประมาณนี้เนาะ อนาคตก็บ่แน่ คันมีเงินมีคำก็สิได้ สานต่อ สานต่อ พอได้ปูกะโหล แล้วก็เพดาน แล้วก็ปล่องเหยียบให้มันแล้ว ก็พอแล้วส่ำนั้นเนาะพี่น้อง พอแต่ว่ามันอยู่ได้ พอแต่ให้หมู่นอนสบายหั้นได้อยู่เนาะ อันนี้ว่าอนาคต แต่ว่าตอนนี้หั้นได้หรือบ่ได้ก็มาเบิ่งเองเลยพี่น้อง ให้บ่าวเจ็บเพิ่นมาเบิ่งเนาะ บ่าวเจ็บหั้นก็ บ่าวเจ็บก็อยากมาอยู่เลย บ่าวเจ็บเคยเว้าหลายเทื่อแล้วว่าอยากมา แต่ว่าบ่าวจันก็บ่ปานใด และเกรงใจหมู่เนาะ นี่ก็คือให้เห็นนี่แหละ ส่ำนี้แหละพี่น้อง เนาะ ก็บอกฝากถึงบ่าวเจ็บแหน่เด้อเนาะ FC บ่าวเจ็บ มีความคิดเห็นแบบใดพี่น้องเอ้ย บ่าวเจ็บสิมาหลิ้นมาแว่เนาะ สิอยู่สินอนได้บ่ บ่าวเจ็บเอ้ยเนาะ บ่าวจันก็ย้านว่าต้อนรับหมู่บ่ดีปานใดพี่น้องเอ้ยเนาะ คันว่าบ่เป็นหยังก็ โอ้ย มาได้ มา 10 ก็ได้ นอนอยู่นี่ ถามว่านอนได้บ่หั้นแหละ เนาะ เอา มีแต่ส่ำนั้นแหละทุกคนนะ มากินข้าวนำกันเด้อทุกคนเด้อ อาหารเช้า ดูจ้ะ เป็นไง เดี๋ยวพอแล้วบ่ พอแล้ว อิ่มละ อันนี้เสสวน นี่แม่ แม่มาอ่ะ แม่ก็หากันมาแต่ตลาด เดี๋ยวถามแม่ก่อน เนี่ย บ่อยากใส่ปิดไว้ ปิดไว้ ปิดบีบอันหนึ่ง ถ้ามันหุงนี่มันแปลว่ามันได้ ไปหาแม่ก่อน สวัสดี สวัสดียาย สวัสดี มาจากตลาดเป็นจั่งใด โอ้ย บ่ได้บ่ดีจ้ะ โชคหมานอยู่บ่ บ่โชคบ่หมาน บ่โชคหมานจ้ะ บ่โชคบ่หมานซ้ำ อ้าว ผักบุ้งบ่ขาดบ่หะ อ้าว คือว่าผักบุ้งต่างกันกับบ้านนี้ ผักบุ้งเครือ ขายบ่ขาด นี่แหละ ยามลุบก็ลุบเนาะ ขายผักขายหมี่ พอแต่ได้กินเช้ากินแลง พี่น้องเอ้ยเนาะ พอแต่ได้กินเช้ากินแลงแล้ว ท่านผู้ชมเอ้ย ก็ดีกว่าสิอยู่เฮือนเนาะ ดีกว่าอยู่เฮือนล้าๆ แม่เพิ่นว่า พอแต่ได้ซื้อกิน พอแต่ได้ซื้อกินแต่ละมื้อ ซื้อของกินของอยาก บางมื้อก็ลุบ บางมื้อก็ลุบ บางมื้อก็ได้ คันได้ผักหลายก็ได้เงินหลาย อ๋อ ได้ผักหลายได้เงินหลาย คันได้ผักน้อยก็ได้เงินน้อย มื้อนี้ได้กำไรเท่าใด ฮะ บ่ได้เลยบ่ โอ้ย ขอเบิดละ อันนี้คือห้าม โอ้ย ห้าม คือกินหมู คือกินงัว เฮ้ย หน่อไม้ หน่อไม้บ่ หน่อไม้แล้วก็ยัง มันก็ได้หันเบิ่งมันก็ได้ มันอยู่ไสมัน อยู่ในถุงอยู่ แล้วก็เอิ้นว่าปลาโจง ปลาโจง นี่นี่บ่ โอ้ อ้าว แม่นบ่ คือเห็นแต่ปลาแดก ปลาแดกอันนี้นี่ โอ้ มุ่นแท้ เชื่อ ประมาณนี้ ยังบ่เสร็จสวน ยัง เชื่อ แม่ ลูกไผ่เจ้า ประตูอันนั้นเท่แบบ ตู้ซักผ้า มันคือบ่ได้สั่น เขาก็เปิดไพ่ แม่นซะบ่ เชื่อ โอ้ ไก่หลาย ไก่หลาย แม่นติ จะบอกตัวติ ฮะ จะบอกหยอกติ หยอก นั่นเมื่อกี้นี่มันบ่ได้นะ ว่าสิซักเครื่อง เฮ็ดให้เบิ่งแหน่เบิ่ง ว่าสิว่าบ่ได้ อ้าว สิควมอีกจ้ะ ได้บ่ อ้าว สะอวดคือว่าบ่ได้ มีแต่ด่าข้อยอย่างเดียว ฮ้ายข้อยอย่างเดียว อันนี้มันของ อันนี้เดี๋ยวเขาเอิ้นในทาเครื่องเปื้อนเนาะ ต้องใส่ตัวนี้ แม่นบ่ เออ อ้าว มันคือบ่ได้ใส่ ทาเครื่องเปื้อนบ่นี่ เออ เครื่องเปื้อนแห้ง ตัววิตตัวนี้ บ่ฮู้แล้ว บ่เคยใส่เนาะ บ้านนอกบ้านนา เขาจะซักตัวไหนบ่ แม่น นี่ฮะ ตัวนี้นี่ ตัวนี้นี่เครื่องเปื้อนจะต้องปรับมาที่ เออ บัดปรับมาเบื้องซ้ายนี่มันยังครับ อ่อนโยนนี่ อ่อนโยนคืออีหยังอ่อนโยน บ่ฮู้เด้อ บ่ต้องปรับก็ได้นะตัวนี้นี่ ใส่แต่บริอย่างเดียวนี่ อันอย่างไรว่ามันอันนี้เนี่ย ใส่ในโพสต์ 12 15 เวลามัน เออ เวลาตามเวลา บ่พอใจบ่ โอ้ คือว่ามันตายแหละ อันนี้เด้อว่ามันบ่ได้ เขาบอกใส่อันนี้ว่าเขาบอกเห็นว่าอันนี้มันต่อกัน หมอดไฟ หมอดไฟแล้วก็บ่ได้แล้ว บ่สิ เออ บ่คันหมอดตอนนั้นบ่ได้ ว่าสิปิดดอกไฟเพิ่นว่า ซักเครื่องจะได้ก็บ่ได้ มันตายแล้วแหละเพิ่นว่า เอาพี่น้องเนาะ มากินข้าวนำกันอีกเทื่อหนึ่ง เอ๊ะ อุ๊ย เรื่องการช่วยเหลือผู้อื่นนี่ บ่าวจันกำลังสิเริ่มอยู่ สิอยู่บ้านประมาณอาทิตย์หนึ่ง ตอนนี้มาประมาณ 2 มื้อแล้ว มีเคสที่บ่าวจันจะต้องไปหาอยู่เด้อ เห็นไหม นะ แม่เว้ย ตัวนี้ฮะ ตัวจริงแล้วทุบออกกันไปก่อนหนึ่ง แล้วก็เท เทแล้วก็เอาเหล็กเสียบขึ้นมา เสียบขึ้นมา ประมาณสี่บ่อน สามบ่อน แล้วเอาตะหนังมาจอดเหล็ก คนนั้นยังสิก่อขึ้นอีกสองก้อน ยังเอาตังอันนั้นใส่ หือ ก่อขึ้นอีกสองก้อน งาม มันสิ อันโหด โหด งามบ่ได้เบิ่ง เห็นเบิ่งแต่คืบหนึ่ง หรือตะหนังมาจอดไป เกลือไก่ปะ เป็ดไก่เกลือแล้ว เกลือแล้ว ปูเกลือ พอปูเกลือ บ่ได้บอกให้อ้วน อ้วนว่าจังได๋อ้วน เมือยังเวียงไส้ เอามาตรวจ ตรวจเก่าซะ บ่ได้เรื่อง เอาใบประวัติเขาจด อัน จดประวัติกายกับเพิ่นเลย กายใบประวัติเขา แม่สิเฮ็ดหยังแม่ เรียนลงบก อ้วน อ้วนเอ้ย มานี่อ้วน อ้วนเอ้ย มานี่ มึงเข้ามา นี่ก่อน ฮะ มาได้หมดมื้อแล้ว เป็ดผมบ่ได้กินข้าว คำอ้วน คำอ้วนเอ้ย มานี่ค่ะ มานี่ค่ะ มีหยังสิให้นี่ เดี๋ยวหน่อยสิเมือในเมืองก่อน ยากบ้านบ่าวจันค่ะ เข้าไปในเมืองก็ประมาณ 10 กิโล เดินทางมันก็ค่อนข้างยากแน่ มันบ่ได้ใกล้ตลาด มันห่างไกลจากตลาด โอ้ย ยากพี่น้อง อยากให้ชิมอันนี้ ชิมแล้ว ชิมหน่อไม้ ปลาแดกแล้ว เออ นี่มัมเขาเอิ้นว่า มัมมัน มัม ป้ายช่างละ ป้ายช่างเสย นี่หน่อไม้อันนี้ทอด แถวบ้านนี่ อันนี้ว่าลาย แถวบ้านปลาลาย บ่ อยู่ดีหั่นนะ อันนั้นแฟนแม่สะเพชรแล้วเว้า เอาลายแต่นี่นะ ทำไมอันนี้นี่ ไม้ลาย แซ่บ แซ่บ บ่จันมัก บ่เคยกินก็เลย เป็นคือปลาแดกเนาะ ลองมัน ลองอันหนึ่งนะ แกะให้แหน่ แกะให้มันจะบอก ตัวนี้ซะ Thank you จ้าเด้อ มันคือแข็ง เอาปากที่กัด มันแกะ ไม่กินอะไร นะ กินเนาะ กินสิ เฮ้ย อิ่มแล้ว เป็นยังไง คือส้มๆ อ่ะ ยังส้ม อันนี้บอกส้ม ๆ จังหวะจะกินแต่หน่อไม้ต้องเบิ่ง ลองกินแต่หน่อไม้เบิ่ง บ่กินส้ม แม่นบ่ อันนี้ส้ม บ่ปานใด เดี๋ยวนะ มัน ตำแจ่ว แจ่วปลาแดกกะปิหั่นแซ่บ แซ่บเนาะ แจ่วกะปิแซ่บ ส้มโพด ปลานี่ส้มโพด